వైస్ తమ్ముడు నమస్తే. ఓకే హాయ్ ఎక్కడ ఉంటావు? దిల్సుఖ్నగర్ ఏం పేరు నీ పేరు? శంకర్ అన్న. శంకర్. ఎట్లా తెలుసు మా షాపు? ఇన్స్టాగ్రామ్ ఎన్ని రోజుల నుంచి చూస్తున్నావు? అది 1 వీక్ అవుతుంది. 1 వీక్ అవుతుంది. ఎట్లా బాగుంది ఆఫర్? నువ్వు ఏదైతే చూసి వచ్చినా ఆఫర్ వచ్చిందా? క్యాష్ లో తీసుకున్నావు ప్లస్ గిఫ్ట్లు ఇస్తున్నా. మా ఆఫర్ నస్తే, మా సర్వీస్ నస్తే మీ ఫ్రెండ్స్ పంపించాలి. ఓకేనా? అయ్యో కోచ్ ఒకటి, గ్లాస్, స్మార్ట్ వాచ్, నెక్ బ్యాండ్, వాల్ క్లాత్, ల్యాప్టాప్ బ్యాగ్. ఇదే నన్ను చూసిన ఆఫర్. అన్న వచ్చినాయి కదా? రైట్, థ్యాంక్ యూ. హ్యాపీ దివాలి. ఓకే.